హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, 2 తెలుగు రాష్ట్రాల్లో కూడా ఈ ఎండలతో అయితే గనక ప్రజలు సతమతమవుతున్నారు. గత కొన్ని రోజులుగా ఈ ఎండలతో అయితే గనక ప్రజలు అల్లాడుతుండగా, మరికొన్ని చోట్ల ఆంధ్రప్రదేశ్‌లో అయితే గనక భారీ వర్షాలైతే కురుస్తున్నాయి. సో, దానికి సంబంధించిన డీటెయిల్స్ ఈ వీడియోలో తెలుసుకుందాము. వీడియో తప్పకుండా లైక్ చేయండి. మరిన్ని అప్డేట్స్ కోసం ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. ఇంక టాపిక్‌లోకి వెళ్ళిపోతే, ఇవాళ అయితే గనక తిరుమలలో అత్యంత భారీ వర్షం అయితే కురిసింది. శ్రీవారి ఆలయం చుట్టూ రోడ్లన్నీ కూడా జలమయమై క్యూ లైన్‌లో కూడా వర్షపు నీరైతే చేరింది. తిరుమలలో అకస్మాత్తుగా కురిసిన భారీ వర్షంతో భక్తులైతే తీవ్ర ఇబ్బందులు పడ్డారు. కాగా సెలవులు కావడంతో భక్తులు భారీగా తిరుమలకి చేరుకుంటున్నారు. కంపార్ట్మెంట్లన్నీ నిండిపోయి 3 కిలోమీటర్ల మేర క్యూ లైన్ అయితే గనక ఉండడం జరిగింది. అదే సమయంలో ఆంధ్రప్రదేశ్‌లో మరో ప్రాంతంలో కూడా భారీ వర్షం అయితే పడడం జరిగింది. మారేడుమిల్లిలోని తూర్పుగోదావరి జిల్లా మారేడుమిల్లిలోని ఉరుములు, మెరుపులతో కూడిన భారీ వర్షం అయితే కురిసింది. దీంతో పలు చోట్ల వృక్షాలైతే కూలిపోయాయి. ఒక్కసారిగా వర్షం పడడంతో వాతావరణం చల్లబడింది. ఉక్కపోతతో ఎండవేడిమికి గురవుతున్న జనాలందరూ కూడా ఈ వర్షంతో కాస్త ఊపిరి పీల్చుకున్నారు. ఏజెన్సీలో వర్షం పడడంతో చుట్టుపక్కల ప్రాంతాలన్నీ కూడా చల్లబడడంతో గిరిజనులు కాస్త ఉపశమనం పొందారని అయితే చెప్తూ ఉన్నారు. ఒక పక్క ఎండలతో ఉంటే ఏపీలో కొన్ని చోట్ల అయితే గనక భారీ వర్షాలైతే పడుతూ ఉన్నాయి.